겉바속촉 완연한 자태를 뽐내며 손님 맞을 준비 완료합니다. 필요하십니다. 장작구이 드리고 설명 한번 해드릴게요. 네. 이렇게? 이쪽은 씨앗 젓갈, 이쪽은 닭고기로 만든 된장이고요. 젓갈이랑 된장은 찰밥이랑 고기랑 같이 드셔보세요. 바로 통닭하면 떠오르는 뻔한 소스의 변주를 준 거랍니다. 갑부가 픽한 된장 소스와 씨앗 젓갈, 장작구이 통닭에 곁들여 먹으면 과연 어떤 맛의 조화를 이뤄낼지 보는 사람은 그저 궁금할 뿐이고 그 맛의 변주 이야기라도 듣고 싶을 뿐입니다. 그냥 먹었을 때는 그냥 좀 밋밋할 수도 있는데 사실 여기 씨앗 젓갈이라는 게 또 별미더라고요. 지금 이거 뭐 거의 한 3번째 리필을 중인데 이렇게 듬뿍 찍어가지고 이러면 진짜 대박입니다. 이분은 뭘 좀 먹을 줄 아는데요. 제대로 한 입 준비하고 맛을 봅니다. 어떤가요? 저희 집 치킨보다 더 맛있는 것 같아요. 네? 저희 집 가게 하거든요. 근데 그거보다 진짜 더 맛있는 것 같아요. 진짜? 네. 저희 집 치킨보다 더 맛있어요. 아 여기? 네.